ބާޠިލު ޢަޤީދާގެ ބައެއް ފިރުޤާތައް. ޝައިޠޯނިއްޔާ. ޝައިޠޯނިއްޔާ ނުވަތަ ސެޓެނިޒަމަކީ ޝައިޠޯނާ މަތިވެރިކުރުމުގެ މައްޗަށް ބިނާވާ ޖަމާޢަތެއް. ޝައިޠޯނިއްޔާ އުފެދުމާ ފެތުރުން. ޝައިޠޯނާއަށް އަޅުކަންކުރުމާ ޝައިޠޯނާ މަތިވެރިކުރުމީ ބައެއް ޤަދީމީ ބާޠިލު ދީންތަކުގަވެސް އޮތް ކަމެއް. އެގޮތުން، ކުރީ ޒަމާނުގަ ފާރިސް ކަރައިގަވެސް ރޭގަނޑުގެ ޝައިޠޯނުންނަށް އަޅުކަންކުރުން އޮތްކަމަށްވޭ. މެދު ޒަމާނުގަ ޔޫރަޕްގަވެސް ޝައިޠޯނާއަށް އަޅުކަންކުރާ ސިއްރު ޖަމާޢަތެއް އުފެދިގެން ދިޔަ. އެހެން ނަމަވެސް، އެ ޖަމާޢަތުގެ ކަންކަން ފައްޅިތަކަށް އެނގުމުން، މީލާދީ ގޮތުން 1310އާ 1335އާ ދެމެދު އެ ޖަމާޢަތުގެ އިސްމީހުން އަންދާ މަރާލެވުނު. އޭގެ ފަހުން، މީލާދީ ގޮތުން 1432އާ 1440އާ ދެމެދު އެފަދަ އެތަކެއް ޖަމާޢަތްތަކެއް އުފެދުނު. އޭގެ ތެރެއިން ބައެއް ޖަމާޢަތްތަކުން ކުޑަކުދިންނަށް ވޭންދެނިވި އަދަބުތައް ދިނުމާ، ޤަތުލުކުރުން ފަދަ ކަންކަން ކުރި. އަދި 17 ވަނަ ގަރުނުގަވެސް މިފަދަ ޖަމާޢަތްތަކެއް ފާޅުވި. އެހެން ނަމަވެސް، ކޮންމެ ފަހަރަކުވެސް އެ ޖަމާޢަތްތަކުގެ ހަގީގަތް ފާޅުވުމުން އެބައިމީހުން ޤަތުލު ކުރެވެމުން ދިޔަ. މި ޒަމާނުގެ ޝައިޠޯނިއްޔާގެ ފެށުންކަމުގަ ބެލެވެނީ، 1900ގެ ކުރީކޮޅުން ފެށިގެން ޔޫރަޕްގައްޔާ އެމެރިކާގަ އުފެދުނު ޝައިޠޯނިއްޔާގެ ޖަމާޢަތްތަކަށް. އެ ޖަމާޢަތްތަކުގެ މެދުގަ ގަބޫލުކުރުންތަކުގަ ބައެއް ތަފާތުތައް ހުރޭ. އެގޮތުން އެއްބަޔަކު ޝައިޠޯނާއަށް އަޅުކަން ކުރާއިރު، އަނެއްބަޔަކު ޝައިޠޯނާއަށް އަޅުކަން ނުކުރާ ކަމަށާ، ޝައިޠޯނާއަކީ ނުވެސް އުޅޭ އެއްޗެއް ކަމަށް ބުނޭ. އެހެން ނަމަވެސް، އެ ހުރިހާ ޖަމާޢަތްތަކަކުން ވެސް އެކި ގޮތްގޮތުން ޝައިޠޯނާ މަތިވެރިކުރުމުގެ ޢަމަލުތައް ކުރިއަށް ގެންދޭ. އަދި މި ޖަމާޢަތްތަކުގެ ފިކުރުތަކާ އަސަރުތައް އެކި ދުވަސްވަރުމަތިން އެކި ގައުމުތަކަށް ފެތުރިފަވޭ. ޝައިޠޯނިއްޔާގެ ފިކުރުތަކާ ގަބޫލުކުރުންތަކާ ޢަމަލުތައް. ތާރީހުގެ ތެރެއަށް ބަލާލާއިރު، ޝައިޠޯނިއްޔާގެ ފިކުރުތަކާ ގަބޫލުކުރުންތަކާ ޢަމަލުތަކަކީ ބަދަލުވަމުންދާ އެއްޗެހިތަކެއް. އެކެއް. ޝައިޠޯނިއްޔާ ނިސްބަތްވާ ބަޔަކު ޝައިޠޯނާއަކީ ކަލާނގެ ކަމަށް ގަބޫލުކޮށް އޭނާއަށް އަޅުކަން ކުރޭ. ހަގީގަތުގަ މިއީ 18 ވަނަ ގަރުނުގަ ފްރާންސްގަ ކްރިސްޓިއަން ދީނާ ދެކޮޅަށް އުފެދުނު ޝައިޠޯނިއްޔާގެ ޖަމާޢަތަށް ނިސްބަތްވާ މީހުން ގަބޫލުކުރާ ގޮތް. ދޭއް. ޝައިޠޯނާއަށް އަޅުކަން ކުރާ މީހުން ޝައިޠޯނާއަށް އަޅުކަން ކުރުމުގަ ޖަނަވާރު ގުރުބާން ކުރުމުގެ ހަރަކާތްތަކާ މަސްތުވާތަކެތި ބޭނުންކުރުމުގެ ހަރަކާތްތައް ކުރިއަށް ގެންދޭ. ތިނެއް. ޝައިޠޯނާއަށް އަޅުކަން ކުރާ މީހުން ޝައިޠޯނާއަށް އަޅުކަން ކުރާ ތަންތަން ހެދުމުގެ ބަދަލުގަ އަމިއްލައަށް އަޅުކަން ކުރުމަށް ބާރުއަޅާ. އެގޮތުން އެކަހެރިވެ، ސަންދޯއް ފަދަ ތަކެތީގަ އޮތުން ފަދަ ކަންކަން ކުރޭ. ހަތަރެއް. ޝައިޠޯނިއްޔާ ނިސްބަތްވާ އެއްބަޔަކު ކަލަކު ވޮޑިގެން ނުވާ ކަމަށް ގަބޫލުކޮށް، އިންސާނާއީ ކަލާނގެ ކަމަށް ގަބޫލު ކުރޭ. ހަގީގަތުގަ މިއީ މިޒަމާނުގަ ޝައިޠޯނިއްޔާގެ ގިނަ މީހުން ގަބޫލުކުރާ ގޮތް. އެގޮތުން، ޝައިޠޯނާއަކީ ފަޚުރުވެރިކަމާ، މިނިވަންކަމާ، އަމިއްލަވަންތަކަމުގެ ނިޝާނެއް ކަމަށް ގަބޫލު ކުރޭ. އަދި ޝައިޠޯނާއަކީ ހަގީގަތުގަ ވާ ފަރާތެއް ކަމުގަ ގަބޫލެއްވެސް ނުކުރޭ. ފަހެއް. ޝައިޠޯނާ ރަމްޒުކޮށްދޭ ތަކެއްޗަށް މާތްކޮށް ހިތާ، އެގޮތުން އެ ބާވަތުގެ ފޮޓޯތަކާ، ކުރެހުންތަކާ، ނިޝާންތައް ފަދަ ތަކެތި ތައްޔާރުކޮށް، މަޝްހޫރުކޮށް، ކުރިއަރުވާ ފަތުރަން މަސައްކަތްކުރޭ. ހައެއް. އެންމެހާ އަޚުލާގަކާ އަގުކުރުންތަކަކީ އިންސާނުން އަމިއްލައަށް އުފައްދައިގެން އުޅޭ އެއްޗެއްކަމަށް ގަބޫލުކުރޭ. އެއީ ފިޠުރަތުގަ މާތް ﷲ ލައްވާފައިވާ އެއްޗެހިތަކެއްކަމަށް ގަބޫލެއް ނުކުރޭ. ނަތީޖާއެއްގެ ގޮތުން، ފިޠުރަތުގަ ލައްވާފައިވާ ގޮތާ ޚިލާފު، އަޚުލާގީ ގޮތުން ދަށުދަރަޖައިގެ ކަންތައްތަކެއް އެބައިމީހުންގެ ގާތުގަ އަޚުލާގީ ރިވެތި ކަންތައްތަކެއް ކަމުގަ ވެދާނެ. ހަތެއް. ބްލެކް މެޓަލް މިއުޒިކް އަޑުއެހުމާ އެޔަށް ލޯބިކުރޭ. އަށެއް. ދެފަރާތުން ރުހޭނަމަ ހިތަށް އެރި ގޮތަކަށް ޖިންސީ ގުޅުންތައް ހިންގުމުގެ ހައްގު ލިބިގެން ވާކަމަށް ގަބޫލުކުރޭ. ނުވައެއް. އަނެކުންގެ ކިބައިން ބަދަލު ހިފުމަށް އޮތް ވަސީލަތެއްގެ ގޮތުގަ ޖާދުލާ ސިހުރު ކުރިއަރުވާ. 10އެއް. ތިމާޔާ މެދު އެހެން މީހުން ޢަމަލުކުރާ ގޮތަށް ތިމާވެސް އެހެން މީހުންނާ މެދު ޢަމަލުކުރަން ޖެހޭނެ ކަމަށް ގަބޫލުކުރޭ. ޝައިޠޯނިއްޔާގެ ގެއްލުމާ ނުރައްކާ. ޝައިޠޯނިއްޔާއަކީ ފަރުދުންނަށާ މުޅި މުޖުތަމަޢަށް ނުހަނު ގެއްލުންހުރި ނުރައްކާތެރި ޖަމާޢަތެއް. އެގޮތުން ފާހަގަކުރެވޭ ކަންތައްތަކުގެ ތެރޭގަ، އެކެއް. ޝައިޠޯނިއްޔާ ޤަބޫލުކުރާ މީހުން އެހެން މީހުން އަޅުކަންކުރާ ތަންތަނަށް ފުޅާ ދާއިރާއެއްގަ ގެއްލުން ދިނުމާ، އެންދުން ފަދަ ޢަމަލުތައް ހިންގާ ކަމަށް ތުހުމަތުކުރެވިފަވުން. ދޭއް. ޝައިޠޯނިއްޔާ ޤަބޫލުކުރާ މީހުން އާދަޔާ ޚިލާފަށް ގިނައިން އަމިއްލައަށް މަރުވުން. ތިނެއް. ޝައިޠޯނިއްޔާ ޖަމާޢަތުން ވަކިވެފައިވާ ގިނަ މީހުންގެ ކިބައިގަ އެތަކެއް ނަފްސާނީ މައްސަލަތަކެއް ހުރީތީ ރެކޯޑު ކުރެވިފަވުން. ހަތަރެއް. ޝައިޠޯނީ ކަންކަން ފެތުރުމުގެ ސަބަބުން މުޖުތަމަޢުގެ ތެރޭގަ ބިރުވެރިކަން ފެތުރުން. ފަހެއް. މުޖުތަމަޢުގެ ރިވެތި އާދަކާދަތަކާ ދެކޮޅަށް މަސައްކަތްކުރުމުގެ ސަބަބުން މުޖުތަމަޢުގެ ތެރޭގަ އޮންނަ ރިވެތި އާދަކާދަތަކަށާ ހަމަޖެހުމަށް ބުރޫ އެރުން. ހައެއް. ޝައިޠޯނިއްޔާގެ ސަބަބުން ނަރަކަޔަށް މަގުފަހިވެފަވުން. ތިޔަކުދިންނަށް އެނގޭތަ؟ ދިރާސާތަކުން ދައްކާގޮތުގަ ޝައިޠާނިއްޔާ ނިސްބަތްވާ މީހުން އަމިއްލައަށް މަރުވާ ނިސްބަތް ވަރަށް ބޮޑު. އަދި ޝައިޠާނިއްޔާގެ ފިކުރުން ސަލާމަތްވާ މީހުންގެ ކިބާގަވެސް ޝައިޠާނިއްޔާގެ ސަބަބުން ކުރިމަތިވި ކަމަށް ތުހުމަތުކުރެވޭ ނަފްސާނީ ބަލިތައް އެތަކެއް އަހަރުތަކެއް ވާންދެން ދެމިހުރޭ.